術媠閣好。國政解說兩句話，予你做參考。解說解說解文說理。過去民間流傳燒埔歌採茶時陣，手若振動，喙若念，男女咧對答，內底詩句真藝術。國政今日傾幾條仔，和你互相探討。頭一曲，這起頭的，咱來共聽。講一條大路行不盡，行到山頂頭就眩。若無為著娘仔恁四轎來扛袂起身，是啦。我所羨慕的人啊，恁兜恁兜住佇咧山頂路頭有夠遠的，一條大路欲行行不盡，行去到山頂我頭殼會眩呢。毋過吼，人講佮意較慘死啦，我著送著你也無法度，為著娘仔恁，若毋是這个原因啊，四轎來扛我袂起身，紅燈四轎，四人大轎來扛我毋振動，毋過無法度。我都已經對你有意向啊，山頂嘛著愛爬起來，閣來。頭拄仔咧講一條大路，這馬咱換講一頂犁仔，一頂犁仔百百空，胭脂抹面十分紅，早前是告你許人，半途來回你甘通？一頂犁仔吼，按呢滴久啊吼，全全空啦。嗯，國政啊，啊這佮胭脂抹面哪有牽連？無牽連，干焦講鬥句的爾。按呢我我是胭脂抹面十分紅，早前是告你來許人，吼，彼個時陣為著欲拐我的心肝，講甲全喙媠，講姻緣是咱生來鬥，毋是娘媠高緣投。結果這馬半途來回，你甘通？吼，這就是女性的心聲。閣來兩个相意的時陣，民間文學燒埔歌講予伊較譀的，仝款這起頭的第三首。咱仝款來講，講這是啥物？你敢知？一隻船仔，兩支篙，欲載娘身去𨑨迌。一陣大風四面報，兩个性命險險無。彼一隻船仔吼，兩支篙，我來顧船，載你來𨑨迌。誰知影講雄雄起一陣大風，過去台灣話咧講起報頭，就是風來按呢，欲轉風勢按呢。一陣大風，哇，都毋知對佗來，這隻船。掃一个搖搖擺擺，咱兩个性命險險無。這有影聽著，咱就感覺講見景傷情。彼个情景浮佇咧眼前，因為燒埔歌四句聯，就是會加強口氣講予譀，予聽的人感覺會讚嘆。這正正就是民間流傳詩句歌謠的藝術。